จ้า พี่น้องเอฟซี ปะ เฮาเข้าไปเบิ่งของพระอาจารย์นี่สิเป็นความฝันกับอันไหเก่า เอาบักนาวอีหยัง บักนาวสุกแล้วตัวนี่ เป็นคือมือคนพี่น้อง เคยเห็นบ่บักนาว เดี๋ยวเบิ่งบักนาวใดมาเป็นคือมือคน เดี๋ยวเบิ่ง นั่นค่ะ มะนาวอะไรเอ่ย สุกแล้ว เอา อันนี้คือหมุนบีบ เออ ไหนี่ มันแตก ไหเงินไหทอง ไหโบราณ อ่ะ ตั้งนำนะ ตั้ง ตั้ง จังซี่เนาะ จังซี่ก็ได้ดอก โอ๊ย ขาหนึ่งมันก็บ่ยาวละ อย่าหัวเสียบเด้อทางนี้เด้อ เบิ่งเด้อเจ้า ไลฟ์สดบ่เนี่ย สดตั้งแต่โก้ เจ้ตู่บ่สด เอาไป มันแจ้งอยู่บ่ แจ้งอยู่ของโก้ แจ้งอยู่ มาจะถ่ายเอาขี้โพจานคักได้ไหม ว้า ก้มลงต่ำๆ กล้อง โอ้โห ขี้โพติ มันฮ้อน มันฮ้อน ก้มลงต่ำๆ เขาสิว่าพามีลูกเนี่ย โอ้โห บ่จอย เอาครับผม หลังจากงวดที่แล้วน้องแมวก็ให้สามตัวแขนๆ เนาะครับเนาะ แม่น ครับ งวดนี้ก็ วันนี้ให้สี่ สสก เข้าตรงๆ 624 642 แม่นบ่ แม่น เด้ สสก เนาะ โอ้ ส บ่แม่น ส สก กับ 09 เนาะ แม่น แล้วก็ไอ้ 42 นี่เด้ 42 แม่น สสจ คือ สสก ลืมคือกัน จังว่านี่แหละ เขียนมาอยู่ เอ้า จังไดก็นมัสการซะกันตอนนี้เนาะ สสจ สี่จ๋อง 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 เอ้า อ่ะ นมัสการครับ นมัสการครับ ครับอาจารย์ เจริญพร สาธุ สาธุ เป็นไดฝันคือเขาคักเขาเนี่ยแท้ ว่าจังไดก่ออาจารย์ ฝันว่าจังไดก่องวดเบิ่งหนึ่ง ฝันว่าได้ขี่รถนำรถซา มอไซค์คันหนึ่ง ขี่ไปขี่ไป รถมอไซค์เขาเจ้าหัวสักลง ครับ ล้มแอะลง บาดนี้ป้ายทะเบียนมันสั้นขึ้นแท้ๆ อยู่ งวดก่อนนั่นน่ะ ครับ 142 เลขป้ายทะเบียน เอ้า ป้ายทะเบียน 142 บ่ แม่น อ้าว ผมบัดลืม โอ้ย เนี่ยบ่ได้จดลงสมุด เออ นี่นั่น ลงไปด่าเขาเจ้า ลงไปด่าเขาเจ้า ว่าหยังคือขี่รถจังซี่ ว่าซั่น รถข่อยสิเหยียบรถเจ้าตาย บ่มีเงินเสียให้ดี ว่าซั่น เบรกรถหัวสักหัวขวม เออ มาวันนี้ ฝันอีกแล้ว ฝันว่าผู้เฒ่าเขาเจ้ามาเล่นนำหลายหลาย ว่าคือบ่มีต้นไม้ต้นไหลเด้อยู่นี่ ครับ ต้นดอกไม้ดอกหนาคูหนาหยังบ่มีเด้ เป็นเติดอยู่ ครับ มาเขาเจ้ามานั่งเต็มอยู่นี่ บาด ครับ ก็เลยถามว่า พวกเจ้ามาหยังล่ะ ซั่น มากราบปู่ล่ะ มากราบปู่ฤาษี ว่าซั่น ครับ เอาปู่ฤาษีอยู่ไส อยู่นี่ ซั่น เอา เพิ่นคือมา เอาเขาเจ้าคือมาฝากไว้โดนแล้ว อันปู่บ่ฮู้จักบ่ บ่ ว่าซั่น กันบ่จักชื่อเพิ่น เขาเจ้าว่าปู่ฤาษีบุญมี ว่าซั่น ปู่ฤาษีบุญมี เออ ปู่ฤาษีบุญมี อยู่ไสล่ะ ปู่ฤาษีบุญมี นี่เขาเจ้าตั้งชื่อให้ว่าปู่ฤาษีบุญมี โอ้ นี่บ่ ใต้ฐานปู่บ่มีเลขมีเบอร์บ่ คันว่าจั่งซั้น เออ เขาเจ้ามากราบ เขาเจ้าว่าได้ปู่ขึ้นมาวัดมาวาแล้ว ว่าซั่น ได้ฤาษีขึ้นมาวัดแล้ว เขาเจ้าเอามาแต่โดนแล้ว เขาเจ้าบ่ได้มากราบ ครับ เออ เขาเจ้าก็เลยว่ามาตั้งชื่อ มาบอกชื่อปู่ บ่เคยจักชื่อปู่บ่ บ่ได้ยินชื่อปู่เที่ยบ่ บ่เป็นปู่ฤาษีบุญมี ว่าซั่น ชื่อเพิ่นน่ะชื่อปู่ฤาษีบุญมีเด้อ ว่าซั่น ครับ เออ บาดนี้เขาเจ้านั่งโสกันไปเรื่อยๆ โสกันไปเรื่อยๆ เขาเจ้ามีผู้ชายสองสามคนนั่งอยู่มุมนี้ เพิ่นเลยว่า พ่ออยู่นี่ก็อยู่นี่มาโดนแล้วล่ะ ว่าซั่น คันอยากได้โชคได้ชัยนั่น อันจุดธูปเก้าดอก จุดธูปเก้าดอก กันมาตั้งไว้จากปู่ฤาษีบุญมีนี่เด้อ ว่าซั่นเพิ่นว่า ครับ บาดธูปน้อย ธูปน้อยก็อยู่หั่นล่ะ จุดนำหั่นน่ะ แนวทางอยู่ในหั่นล่ะ ว่าซั่นเพิ่นว่า ครับ จุดไปบัดนี้อาจารย์ จุดแล้ว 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 ธูปเก้าดอกก็จุดแล้ว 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 แต่ว่าก็ได้ถ่ายไว้อยู่ บ่ เอาได้เป็นเลขใดบัดนี้อาจารย์ ได้เป็น เลขน่ะได้เป็นเลขใด เอามาโชว์นำแหน่ ขอ อันนี้เลขแมวชุดเก่า นี่เด้ มันคือบ่คือหมู่ ไหน ปู่ฤาษีบุญมี ปู่ฤาษีบุญมี เออ 102 012 012 โอ้ อันนี้ปู่ฤาษีบุญมีเด้อครับเด้อ 012 นี่เป็นธูปคือปู่เพิ่นบอกก่อครับ อันเลขธูป เพิ่นว่าให้จุดธูปเอา โอ้ ธูปน้อยๆ อยู่นี่ล่ะว่าติ ผมก็วางไว้นี่ล่ะนี่ ครับ มันอยู่ในห่อนี่ จุดธูปในห่อนี่เก้าดอก ครับ แล้วเพิ่นก็ว่าคันจุดธูปก้อนนั้นนำ โชค โชค โชคอยู่หั่นว่าซั่นเพิ่นว่า เออ โชคอยู่หั่นเพิ่นว่า ครับ 012 เออ เพิ่นก็เลย ผมก็เลยยังเช้ามา ผมก็มาจุดธูปอยู่นี่เก้าดอก จุดธูปนี่เก้าดอก ก็เลยจุดธูปน้อยอยู่ในห่อนี่ล่ะ เออ ก็เลยบอกเพิ่น แต่ว่าก่อนเลขสิออกผมก็จุดธูปอธิษฐาน คนมีโชค เพิ่นอยู่นี่ ครับ ย่างไปหั่นไปยกมือใส่หัวแล้วเบิ่งเลขอยู่ใต้ฐานเพิ่นลุกไป มีบ่เนาะ ลองเบิ่งเนาะครับ เออ เนาะ ลองเบิ่ง ลองเบิ่ง สิยกมือใส่หัว อนุญาตบาดค่ำเด้อปู่เด้อ ยกขึ้นเบิ่งบ่ ยกขึ้นเบิ่งบ่ ยกขึ้นเบิ่งโลดแหละครับ โอ้ บ่ฮู้จัก สาธุเด้อปู่ ขออนุญาตบาดค่ำเด้อ ปู่ฤาษีบุญมี ผมก็ว่าอยู่แหม เทิงบุญเทิงมีคือคล้องกันแท้เนาะ บาดนี้ว่า เอา ยกเพิ่นขึ้นแหม อย่าไปเอาพวงมาลัยเพิ่นออกแหม เออ ยกออกก่อนก็ได้ ยกขึ้นเบิ่ง นั่นเด้ นั่นเด้ เฮ้ย นั่น นั่น เฮ้ย เอา อยู่ไสล่ะเลขน่ะ นี่ ตัวไหน เอา อีหยังนี่ สามตัวนี่ มันโดดเนาะ เห็นตัวใดบัด นี่ สามบ่นี่ สามนะ โอ้ สามอีหลีอะ สามหยังนี่ สามหยัง สามหยัง สามหยังนี่ 31 ตัวน่ะ 32 เขียนเบอร์โทรไว้ทางใต้นี่ 32 06108275 อันนี้อีหยังนี่ อันนั้นบ่เกี่ยวดอก สิเป็นแต่สามล่ะ เดี๋ยวเบิ่ง 061 เห็นบ่ เอาเบิ่ง 30 30 นี่แหม โอ้ย เดี๋ยวเด้อ เดี๋ยว จอดนี่จักเบิดก่อนบาดนี้ เดี๋ยวสิไปถ่ายหั่น เอาเพิ่นออกมาพี่โลด เอาออกมาพี่ เอาเพิ่นออกมาโชว์ตัวเด้อ 30 บ่นี่ 735 เอ้า เออ ต้องไปนี่ โอ้ย มันจอดโทรศัพท์ผู้อื่น ไปหยิบโทรศัพท์เพิ่นย่าง เออ เพิ่นว่าจั่งซี้ล่ะ เพิ่นว่าให้จุดธูปละอาทิตย์ หลายแล้ว ให้จุดธูปละเก้าดอก หนักเติบปะ จุดธูปน้อย หนัก หนักเติบปะ จักหน่อย แล้วคันสม คันหนักหลายเนี่ย เอาให้อาจารย์ถือ เอา เอา บ่หนักปานใด บ่หนักปานใด เอา สิถ่ายเอาใส่ เอา ถ่าย โอ้ย ถ่ายเอาก้นนี่แหละอาจารย์ ถ่ายฐาน อ่ะ เงียงฐานออกมาดูบัดนี้อาจารย์ เรื่องฤาษีองค์นี้ล่ะ เพิ่นบอกว่า นั่น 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 เห็นบ่ เอา ใต้ฐานเด้อพ่อพี่น้องเด้อเนี่ย นี่ล่ะเพิ่นมาให้โชคให้ลาภให้อยู่ใต้ฐานนี่ล่ะ นี่มันคักหลาย เอา เอาบัดนี้ เออ บัดนี้ นิ่งๆ นิ่งๆ เด้อปู่ นิ่งๆ นะครับเด้อ เอา คือ 39 บักใหญ่เนาะบาดนี้เนาะ แม่นบ่ แม่นตัว เห็นเป็น 39 บ่ แม่น แม่น ผมเห็น 39 เด้อบาดนี้เด้อ เอาเบิ่งเด้อ เอฟซี เห็นตัวใดเด้อ สก งวดนี้ก็ได้ สก แต่ว่าเลขบ่ได้อยู่นำกันดิ เลขอยู่คนละหม่อง 39 เอ้า เห็นอยู่ไสน้อมัน อันนี้แฮง 30 ตัวนี้เห็นบ่ นี่นะ นี่ 30 มานี่ แต่ว่าปัญหาน่ะเพิ่นบ่ทันได้บอก นี่ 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 เลขเก้า นี่เลขเก้า นี่ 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 สสจ เพิ่นบอกงวดนั้นเนาะ บัดนี้ส่วนตัว มีเลขสาม ส่วนตัวอาจารย์นี่ อาจารย์คิดว่าจั่งใด คิดว่าเลขนี่สิอยู่จั่งใด หรือสิตีปู่เป็นจั่งใด อาจารย์ตีเลขเป็นจั่งใดอะนะ เพิ่นบอก ฝันจั่งซั่นแล้วนะ เพิ่นบอกให้จุดธูป มันก็สิบ่เลขอยู่ธูปนี่บ่ โอ้ โอ้ แต่เก่าผมก็เคยเห็น ธูปอยู่ใต้ฐานเพิ่น เพิ่นว่า ผมก็วางไว้นี่ ผมเคยเห็นแต่เลขฐานบูชาแล้ว ในบูชา เพิ่นเขาเจ้าบูชามา มันสิมีเลขใต้ฐานนี่ เลขนำ เห็นตัวใดล่ะ อยู่ในนำเพิ่นนี่ มันลบแล้ว เลขก็ได้ เลขห้า นี่ห้าแม่นบ่นี่ บ่ อยู่เลยมือเจ้าไปหน่อย เออ นั่นล่ะ มองนั่นล่ะ นั่นล่ะ เลขห้าน่ะ เห็นบ่ บ่ ยับขึ้นหม่องเจ้าบายว่าหั่นน่ะ นี่เพิ่นมาบอก พุ้นน่ะ เลขห้าโต ญาติโยมเพิ่นมาบอก ว่าเอาปู่ไว้นำโดนแล้ว อันเขาเจ้าบ่ได้มา มีโชคร่วมกัน พ่อแม่พี่น้องก็เบิ่งซอยกันแล้วเด้อ ผู้ใดเห็นเป็นตัวใดก็ได้ เออ อันนี้คือเลขห้าเนาะ อันนี้ นั่นล่ะ เลขห้าก็ยังว่า ก็นั่นล่ะ ยังว่าเป็นเลขห้าตัวบักงาม 521 521 เออ นั่นน่ะ เข้าแล้ว แม่นเด้น่ะ อันนี้บ่ได้มาอีหลี อีหลีบ่ อีหลีเด้น่ะเนาะ ปุ้มเนาะ หาหม่องมันคือเลขธูป บ่ค่อยทวง อันนี้เลขสอง อันนี้เลขสอง อันนี้เลขหนึ่งเนี่ย เออ เนาะ ล่างๆ เนาะ แต่ว่าเห็นเป็นรูปอยู่ แต่ว่า 21 อีหลีนั่นล่ะวะ นั่น อีหลี นี่ สองกับหนึ่ง โอ้ แม่นๆ สองกับหนึ่ง ห้านี่ จ้ะ ห้า 21 เนาะ 21 นี่เด้ นั่นแหละ เพิ่นก็บอกให้ผมจุดธูป แต่ว่าธูปมันได้ นี่ล่ะ ธูปน่ะ 21 เนาะ 521 เออ คือมัน เพิ่นว่าธูปมันอยู่ใต้ฐานเพิ่น เพิ่นว่า ซุมผู้เฒ่าว่า ลุงเพิ่นเอาเพิ่นมาเล่นนำ แสดงว่าเริ่มหนักแล้ว ปู่ฤาษี ปู่ฤาษีองค์นี้ ปู่ฤาษีบุญมี เพิ่นว่า เอาบาด เอา เขียนเลขใต้ฐาน ปู่ฤาษี เลขใต้ฐานเห็นเป็น 521 เอฟซีเห็นเป็นตัวใดก็ว่ากันไปเด้อ พ่อแม่พี่น้องเด้อ อันนี้เฮาก็บ่ได้ว่ากัน ก็เป็นการมโนไผมโนมันนั่นล่ะ ของหมู่นี้ก็ได้ วันนั้นเจ้าสิโชคหมานบ่ล่ะ เฮ้อ โชคไผหมานมันฮะ เจ้าสิโชคหมานบ่ล่ะวันนึงหั่น จังว่าเด้ออาจารย์เอ้ย ก็จังว่าสิบ่มีผู้โชคแน่ ผู้บ่โชคแน่ก็ปนเปกันไปหั่นล่ะ แต่ว่าผมนี่ตีลังกากลับหลังสามตลบโมงหนึ่ง บ่ ว่าหนังจีนดิ ว่าหนังจีน มื้อวันที่ 15 บ่ วันศีลใหญ่บ่ สิได้เฮ็ดผ้าป่าปลูกต้นไม้เนาะ โอ้ สิได้เฮ็ดผ้าป่า เออ ปลูกต้นไม้ ต้นไม้ต้นละ 10 บาท วัดเฮานี่แม่นบ่ วัดเฮานี่ล่ะ โอ้ ปลูกต้นยาง ต้นยางต้นละ 10 บาท โอ้ สิเฮ็ด สิปลูกต้นไม้ แม่น ให้ง่ายๆ ว่าผู้ใดอยากปลูกต้นไม้ต้นไหลไว้ในวัดในวานี่ก็บูชาต้นไม้ แม่น ต้นละ 10 บาทมาปลูกไว้ ครับ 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 นี่แหละก็บอกบุญบอกหยังญาติโยมเนาะ ครับผมครับ เออ ต้นละ 10 บาท ผู้เพิ่นโชคดีเนาะ คืออยากปลูกหลายก็ว่าหั่นก็ได้เนาะ แม่นบ่ ครับ โอ้ย ไผอยากปลูกหลายต้นก็บ่เป็นหยัง หรือผู้ใดอยากบูชาต้นไม้มาปลูกแล้วบูชาปุ๋ยพร้อมก็ได้ แม่น เพื่อความงอกงาม อันนี้ก็บ่ว่ากัน บ่เป็นหยัง ถ้าผู้เพิ่นมีโชค ผู้เพิ่นโชคดี ผู้เพิ่นมีศรัทธานำเฮาเนาะ นี่ล่ะก็เบอร์โทรวัดก็อยู่นี่ล่ะ ครับ เออ เบอร์โทรก็อยู่นี่ เอาง่ายๆ ว่างวดนี้ให้เฮาจับแนวทางเลขฝันนี่ล่ะเนาะอาจารย์เนาะ อันครับ เขาว่าอยู่นำปู่ก็ตัวเดียวกันบ่ ครับ เนี่ย ให้จับแนวทางเลขฝันนี่ล่ะไป เพราะว่าเป็นหยังค่อยจับแนวทางเลขฝัน งวดวันหนึ่งมันเข้าเลขฝันนี่ วันหนึ่งเข้าเลขฝันนั่นล่ะ ครับ ให้จับแนวทางเลขฝัน เขาซะ เลขฝัน บ่ได้กลับบ่ได้หยังเลย ตรงๆ เลยดิ ครับ แม่นบ่ โอ้ย พูดแล้วเนาะ มันเข้าแนวทางเลขฝันนี่ บ่ได้กลับบ่ได้หยังเลยดิ นี่ดิ วางอันนี้ทับไว้นี่ นี่ดิ อาจารย์ 1 1 2 4 แม่น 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 แม่นครับ อันนี้เป็นฝัน อันนี้เป็นฝัน อันนี้เป็นเลขธูป ครับ ฝันสองอย่าง ฝันสองอันถืกซ้ำหมดนึงหั่น ฝันสองมื้อ แม่น นั่นสองมื้อ แต่ว่าเพิ่นแนวผู้เฒ่าผู้หยังเพิ่นก็ว่า เพิ่นมาเล่นนำหลาย ครับ อันอยู่นี่แปลนหมด มีต้นไม้จักต้น เขาเจ้าว่าแตกตึมๆ อยู่ เขาเจ้าว่า ครับ ให้จุดธูปจุดหยังอธิษฐานเอา เพิ่นเขาเจ้าว่าโชคหมาน โชคอิหยังก็อยู่หั่นล่ะ อยู่ใต้ฐานเพิ่นว่า ครับ ใต้ฐานพระฤาษีเด้อ พระฤาษีบอก พวกพ่อพวกแม่สิบอกชื่อเพิ่นพร้อมว่าซั่น เออ บอกแม่ บอกพร้อมว่าซั่น ครับ ปู่ฤาษีบุญมีเนาะครับเนาะ ปู่ฤาษีบุญมี กะญาติโยมเขาเจ้ามา อันซุมฝันว่าเขาเจ้ามากราบนะ มากราบผมว่ามากราบปู่ฤาษี มาบอกชื่อปู่ฤาษี โอ้ย ก็บ่นั่นเนาะ ก็บ่เขียนต่อเป็นปู่ฤาษีบุญมีให้แนวนั้นนี่ก็ได้ เขียนก็ได้ตัวเนี่ย บ่ บ่ เอาละ เอาละ ปู่ฤาษีบุญมี เขียนไว้ก็ได้ตัว เขียนใหม่ก็ได้ เอานี่เขียนไว้ เอา ปู่ฤาษีบุญมี บุญมี เติมบุญมีเข้าไป บุญมี บุญมีโชคว่าซั่น คือว่า ว่าไป เราก็เป็นจังซั่นดอก บุญ เนี่ยล่ะ ตั้งแต่เลขบ่ถืกงวดบางหนึ่งนี่เปลี่ยนไปทั่วเนาะ จังหวะ เออ เขียน บ่เป็นตัวจังได๋ เขาอยู่ในเราเหลือเขาสองตัวเนาะ งวดนี้จักสิขายหยังนี่ก็เขาก็ขายหมดแล้วนะ นะ ก็ว่ากันไปเด้อ ก็ตกลงว่าแนวทางเลขอาจารย์วัดดงนาเพิ่น ของปู่ฤาษีบุญมี อันนี้ก็ เนาะ คันมื้อโค้งสุดท้ายก็บ่ มันก็อาจจะมีก็บ่แน่แม่นบ่ล่ะ ครับผม อันนี้เขาก็เป็นโค้งแรก เออ เป็นโค้งแรก เออ เฮาก็ท่าเลขพยัญชนะซะก่อน ท่าเลขไอ้ปริศนาซะก่อน เพราะว่าเลขปริศนาก็ สสก 09 เนาะ สสก สสก ก็ ส ก็ 0 เนาะ ก ก็ 9 แม่น คันมันออกแล้วมันแม่นดอกเดี๋ยวนี้ ความหมายตี อีกอันหนึ่งก็เป็น สสก ก็ 642 เออ ตรง ๆ สำหรับน้องแมวเฮาก็จับให้แล้วเด้องวดนี้ น้องแมวเฮา เอ้า น้องแมวอีกวะ เฮ้ย แล้วอู้ คุบน้ำก็บ่ทัน น้องแมวจังได๋เดี๋ยวนี้อาจารย์ แมวเฮานั่นแหม แมวน้อยอยู่นั่น โอ้ แมวคาบเลขนี่ แมวคาบเลข เอา งวดที่แรกถืกดิ งวดแรก งวดหนึ่ง บ่ งวดแรกเราถืกบ่ ถืกเอาเนาะ งวดที่แล้วน่ะ น้องแมวคาบให้น่ะ คาบอีกแล้วบ่อาจารย์งวดนี้ คาบอีกแล้ว มันคาบได้ตัวใดล่ะอาจารย์ น้องแมวก็ได้เป็นดื้อคัก อยากคาบแต่เลขน้องแมว มันพากันมันคือหยังนี่ ว่าผมเขียนไว้ไสเนาะบัดนี้ เขียนเว้าสู่เอฟซีเฮาฟังแหน่อาจารย์เอ้ย คาเทื่อเขาเจ้าอยากเฮ็ดผ้าป่า แม่น ปลูกต้นไม้ต้นละ 10 บาท เออ แม่น บ่ถืกเลขก็สิเฮ็ดนำหมู่อยู่ดอก จักสองสามต้นอยู่ดอกผู้ข้า พอได้ไว้เป็นอนุสรณ์ โอ้ ต้นไม้ต้นนี้ปลูกไว้ตั้งแต่สมัยนั้นสมัยนี้นี่แหม มันมาตัวเก่าอยู่แหม มันจับได้ มันจับเนี่ย มันจับตัวใดล่ะ มันมาตัวเก่า อาจารย์ มันจับแปด เอาวางเลยอาจารย์ วางเลย ศูนย์ มันจับ 087 086 กับ 09 นะ โอ้ โอ้ วางลงมันเอานำบ่ทันนี่ เดี๋ยวนี้มันเร็ว โอ้ เนี่ย เป็นไรคุบเอา มันญาติขันเอาจาก อันอยู่ในโทรศัพท์นี่คือเลขแมวคาบเด้อพ่อพี่น้องเด้อ แม่น มี 087 แม่น 086 แล้วก็ 09 806 806 ครับ กับ 087 ครับ กับ 09 วันเถาะ วิดีโอก็มีอยู่นี่นี่ ครับ ในถ่ายไปอยู่ แต่วิดีโอจะอันไปถ่ายมันนี่แท้ นำเอากล้องนำมันบ่ทันอยู่ ครับ อันนี้คือเลขน้องแมว เลขน้องแมวก็สิเอาให้ซ้ำนี่ล่ะ ไว้ซะ ไว้บ่เอาอีก ครับ เลขฝันนั่นมันก็บ่แน่บ่นอน บ่ทันไปอีกตัวจักตัวสองตัวเนาะ ครับผม อาจารย์มีตัวมักไปบ่นี่ เออ มีตัว บ่ มีตัวมักไปตั้งแต่ฝันมานี่ ฝันเห็นปู่เห็นหยังมานี่ 087 0 ฮะ เอาอาจารย์บอกแล้วก็เขียน ถ้าตัวมักก็มัก คันเลขน้องแมวนี่มัก 087 แต่ถ้ามันมาย้อนใส่แมวอีกเนาะ แมวเมื่อหนึ่งหันได้ 08 ฝันได้ 087 นำนี่เนาะ ครับ แต่ถ้ามาย้อนหลังเฮา ครับ มันก็มี 087 086 ทั้งเลขฝันนี่ก็มัก ก็อยู่คือเก่านี่ล่ะ เลขฝันนี่อยู่คือเก่า ทั้งปู่ฤาษีเฮาก็สุดยอด อ๋อ ก็ลองเบิ่งเนาะ ก็เฮาเสี่ยง มักเสี่ยงเด้ เสี่ยงโชคเสี่ยงลาภก็เสี่ยงกันลองเบิ่งซั่นแหล้วล่ะ แม่น แต่ว่าพื้นใต้ฐานพระที่เอาให้เบิ่งเบิ่งหนึ่งนี่ก็เป็นมโนไผมโนมัน ไผมโนเห็นตัวใดก็อย่าลืมคอมเมนต์ใต้คลิปมา เอาให้เพิ่นเบิ่งอีกก็ได้ ว่าถ้ายูทูบเพิ่นอยากเบิ่ง นี่เบิ่งอีกรอบหนึ่งเด้อครับเด้อ ผู้ใดเห็นเป็นตัวใด เพิ่นว่าอยู่ใต้ฐานเพิ่นมีธูปอยู่หั่น จุดธูปเก้าดอก ครับ แล้วจุดธูปน้อยนำ หั่น ก็ได้จุด มันก็อยู่ในหั่น ครับ ของเพิ่นนั่นล่ะ เอา ผู้ใดเห็นเป็นตัวใด โชคหมานไผหมานมันบาดนี้ เอาอันผู้ใด ทางนี้เบิ่งว่านี่ เห็นเป็นตัวใดก็คอมเมนต์ใต้คลิปมาครับ เออ บอกแนวทางตัวเลขกัน แบ่งปันกันวันเถาะเนาะ ส่วนตัวเนาะ เพิ่นว่าเพิ่นบอกให้จุดธูปเอา ครับ ซุมผู้เฒ่ามาอยู่นี่หลายๆ หึ ว่างบ่บัด ได้แล้วบ่ เจ๊ตู่บ่ทันได้สิถ้าเอารุ่นหมู่ เออ เจ๊ตู่ เดี๋ยว ถ้าเอารุ่นหมู่ แล้วก็มีตัวนี้ล่ะ แนวบอกกัน แนวเล่าสู่กันฟัง บอกกันฟังก็ได้ พิจารณาเบิ่งดีๆ ก็ได้ก่อนสิลงทุนเนาะ ครับ พิจารณาดีๆ ก่อน ผู้ฝันอยู่พี้ ผู้เขาเจ้าออกอยู่กรุงเทพฯ พุ้นเด้อ ท่าน้ำนนท์พุ้น แต่ขนาดเขาเจ้าไปหากบเห็นฮูไว้แล้วน่ะ ขุดลงไปยังเป็นอีขี้เข็บนี่ แม่นบ่ซั่น แม่น เนี่ย ฮูกบตัวนี้ว่าซั่น แหย่เบิ่งอย่างดีพุ้นนี่ แหย่เบิ่ง โอ้ กบเด้อบัดนี้ว่าซั่น ไปฟ้าวไปหาแนวมาขุด บัดขุดลงไปฮอดแล้วเป็นขี้เข็บเป็นได้ซั่น เพราะฉะนั้นมันบ่มีหยังแน่นอนเด้ ฉะนั้นก็ใช้สติดีๆ ก่อนสิลงทุนเนาะ วันนี้ก็สิรบกวนอาจารย์เท่านี้เนาะ อาจารย์เนาะ แม่น ครับผมครับ พุ้นล่ะ มื้อวันศีลใหญ่วันที่ 15 พุ้นล่ะ ขอบคุณอาจารย์หลายๆ นะครับ ครับผม สาธุ สาธุ สิสร้างเพิ่นเอาไว้จักนั่นอยู่ดอก ต้นไม้ก็ได้จัก 250 ต้น ครับผมครับ หาเลาะเบิ่งฮูเบิ่งบ่เห็น แต่ว่าฮูแหย่หลายๆ เดี๋ยวสิไปเอาเลขแหย่ลองเบิ่ง เอาเลขแหย่ประมาณนี้ มันบ่คาบ แหย่บ่คาบ บ่คาบบ่ แหย่บ่คาบ สมุนไพรนั่น ถ้าเบิ่งคาบอยู่ เจ๊ตู่มันถ่ายทอดสดบ่นี่ ถ่ายทอดสดเดี๋ยวนี้ นี่เด้อเบอร์โทรอัน ปลูกต้นไม้ต้นละ 10 บาท เดี๋ยวเราก็มาแล้ว เจ๊ตู่เพิ่นสิเอาเลขให้อยู่ เพิ่นบ่หนีจากไหเร็วนี่เจ๊ตู่ มาถิ่มเลขไหค่ะ เพราะว่าได้นำไหงวดก่อนนี่ บ่ ไหนี่บ่ แม่นแล้ว โอ้ พี่น้องเอฟซีเห็นแล้วเนาะ อันนี้เป็นเลขอันพระอาจารย์นั่นฝันเนาะค่ะ เนาะ เพราะอันนี้มีเพิ่ม คันนี้เพิ่มก็สิเขียนให้ อ๋อ เลขนิมิตจ้ะ เอาคือหมุนดีแท้ล่ะ หมุนดีตัว เขาเจ้าใส่ลูกปืนไว้ทั้งหลัง เอ้า บ่แม่นอยู่ใต้ฐานมีเลขตัวใหญ่อยู่บ่ สำหรับคลิปนี้ก็ฝากพี่ฝากน้องไว้ส่ำนี้เนาะจ้ะเนาะ เจ๊ตู่สิขออนุญาตลงฮ้านเด้อพี่น้องเด้อ จ้ะ ทางช่องโกพารวยเนาะค่ะ ตัดคลิปก่อนจะบัดก่อน สอ สอ สอ